ނަރަކަޔަކީ ﷲ ތަޢާލާ އެކަލާނގެ ކާފިރުވާ މީހުންނާއި، އެކަލާނގެ ޝަރީޢަތާ ދެކޮޅު ހަދާ މީހުންނާއި، އަދި އެކަލާނގެ ފޮނުއްވި ރަސޫލުން ދޮގުކުޅަ މީހުންނަށް ޢަޒާބު ދެއްވުމަށް އެކަލާނގެ ހައްދަވާ ތައްޔާރު ކުރައްވާފައިވާ ތަނެއް. އެއީ އެކަލާނގެ ޢަދުއްވުންނަށް ހުރި ޢަޒާބުގެ ގޯތި. އަދި މުޖުރިމުން އެތަނެއްގާ ހިފާ ހައްޔަރު ކުރެވޭނެ ޖަލު. އެއީ ބޮޑުވެގެންވާ ނިކަމެތިކަމާއި އަދި ހަލާކު. އެއަށްވުރެ ބޮޑު ނިކަމެތިކަމެއް އަދި ގެއްލުމާ ހަލާކެއް ނުވޭ. ربنا إنك من تدخل النار فقد أخزيته وما للظالمين من أنصار. މާނައީ، އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، ހަމަ ކަށަވަރުން އިބަރަސްކަލާނގެ ނަރަކަޔަށް ވައްދަވައިފި މީހާ، ފަހެ އިބަރަސްކަލާނގެ އެމީހަކު ނިކަމެތި ކުރައްވައިފިކަން ކަށަވަރެވެ. އަނިޔާވެރީންނަށް ނަޞްރު ދޭނެ އެއްވެސް ބަޔަކު ނުވޭ. ألم يعلموا أنه من يحادد الله ورسوله فأن له نار جهنم خالدا فيها ذلك الخزي العظيم. މާނައީ، ހަމަ ކަށަވަރުން ﷲ އާ އެކަލާނގެ ރަސޫލާޔަށް ދެކޮޅުވެރިވާ މީހާ، ފަހެ އެތާނގާ ދެމިހުންނަ ގޮތުގަ އެމީހާޔަށް ނަރަކައިގެ އަލިފާން ހުރިކަން އެއުރެން ނުދަންނަނީ ހެއްޔެވެ؟ ބޮޑުވެގެންވާ ނިކަމެތިކަމަކީ އެއީއެވެ. މި އާޔަތުން ވެސް އެނގޭ ގޮތުގަ، ﷲ އާ އެކަލާނގެ ރަސޫލާޔާ ދެކޮޅު މީހުން ދާންޖެހޭ ތަނަކީ ނަރަކަކަން އެނގިގެންވޭ. قل إن الخاسرين الذين خسروا أنفسهم وأهليهم يوم القيامة ألا ذلك هو الخسران المبين. މާނައީ، ކަލޭގެފާނު ވިދާޅުވާށެވެ. ހަމަކަށަވަރުން ގެއްލުންވެގެންވާ ބަޔަކީ، ޤިޔާމަތް ދުވަހުން އެއުރެންގެ އަމިއްލަ ނަފްސުތަކާއި، އެއުރެންގެ އަހުލުވެރީން ގެއްލެނިކުޅަ މީހުންނެވެ. ދަންނާށެވެ. ފާޅުވެ ބަޔާންވެގެންވާ ގެއްލުންވުމަކީ ހަމަ އެއީއެވެ. ނަރަކައިގާވާ ވޭންދެނިވި ޢަޒާބާއި އަދި ނިކަމެތިކަމަކީ، މީހެއްގެ ގަލަމަކުން އަދި ދުލަކުން ސިފަކުރެވޭނެ އެއްޗެއް ނޫން. ހަމަ އެފަދައިން ނަރަކަޔަކީ ފަނާވުމެއް ނެތި ދާއިމަށް ދެމި އޮންނަ ތަނެއް. އަދި އެ ނަރަކައިގެ އަހުލުވެރިން އެތަނުގާ އަބަދަށް ދާއިމަށް ދެމި ތިބޭނެ. إنها ساءت مستقرا ومقاما. މާނައީ، ހަމަ ކަށަވަރުން ހަމަޖެހި ތިބޭ ތަނެއްގެ ގޮތުންނާއި، ޤާއިމްވެ ތިބޭ ވަޒަނެއްގެ ގޮތުން އެ ނަރަކަ ހާދަހާ ނުބައިވެގެން ވެއެވެ. هذا وإن للطاغين لشر مآب. جهنم يصلونها فبئس المهاد. މާނައީ، ކަން ހުރި ގޮތަކީ މިއީއެވެ. އަދި ހަމަކަށަވަރުން ކާފިރުވި މީހުންނަށް އެނބުރި ދަނިވި ނުބައިކަން ބޮޑުވެގެންވާ ތަނެއްވެއެވެ. އެއީ ޖަހަންނަމައެވެ. އެއުރެން އެތަނަށް ވަންނަ ހުއްޓެވެ. ފަހެ އެތަންމަތީގެ ހުރި ނުބައިކަމާއެވެ.